안녕하세요, 여러분. 닥터의 건강에 대한 아주 상식 시간입니다. 어제 인근에 있는 시장에 가다가 보니까 이 좌판에 소리가 너무 크니까 좀 줄여가지고 좌판에서 보니까 이렇게 큰 머리 물고기가 있더라고요. 물고기 머리가. 평소 같으면 그냥 지나가는데 제가 여기 이 나라에 와가지고 2, 3년간 이제 공부를 하다 보니까 이 심장 내과 전문의가 돼가지고 보니까 무엇을 먹느냐, 어떻게 규칙적인 생활을 하느냐가 상당히 건강에 중요하다는 것을 아주 절실히 제가 느끼게 됐어요. 그래서 평소 같으면 그냥 지나가는데 그 물고기 머리 큰 걸 보고 그냥 사왔어요. 지금까지 배운 게 등푸른 생선이 좋고 물고기 기름이 소나 이런 또 다른 육류보다 좋다는 걸 이제 완전히 제 자신이 이제 습득하게 된 거죠. 그래서 무도 넣고 마늘도 넣고 그래서 30분 동안 푹 끓여 보내니까 이 국물이 이게 정말 환상적으로 맛있더라고요. 그래서 이거 정말 맛있네. 그렇게 하고 이제 거기다 밥을 한 숟갈 이렇게 넣어가지고 먹어보니까 아주 맛이 그냥 새로운 요새 이제 더군다나 저 같은 경우는 이제 커피도 끊고 이제 차를 위주로 마시고 아직 다른 것은 이제 아예 먹지 않아요. 참외든 이 나라 디나라고 상당히 좋은 게 있는데 그것도 안 먹고 그러다 보니까 입에 감각이 돌아와요. 쓴 것을 먹었을 때 나중에 지나고 난 다음에 그 단맛이 돌아오는 그걸 느낄 수 있겠더라고요. 그래서 제가 왜 이런 말 드리냐면은 사실 그 심장이라고 하는 것이 이렇게 보시다시피 이렇게 그 혈관들이 있는데 이 혈관에 이 콜레스테롤 이런 것이 이제 쌓이고 그 변형되고 그래가지고 심장마비가 돼서 이렇게 분들이 많이 있어요. 그래서 무엇을 먹느냐? 물고기 드시고 가끔 너무 많이 드시지 말고 또 그것도 동물성이니까 가능하면 이제 채소 드시고 달콤한 건 피하는 게 좋아요. 이제 쓴 게 약이다 하는 말은 맞습니다. 그래서 이제 가능하면 달콤한 거 먹어서 씹어서 달콤한 것 너무 달콤한 것은 가능하면 줄여주는 그리고 이제 정말로 그 리듬 있는 생활 스트레스가 없는 생활이 아니라 스트레스 받을 때는 콱 받고 싹 이렇게 움직이는 것도 운동도 스트레스거든요. 그래서 적당한 스트레스는 좋지만은 여하튼 규칙적인 생활을 하면서 음식을 갖다가 몸에 좋은 음식을 먹고 그리고 이제 모든 것을 그 포지티브적으로 그러니까 긍정적으로 생각하는 요새 한국 사람들 스트레스 많죠 여러 가지로 그러나 이제 그것이 보면은 모두 다 이제 내가 마음먹기에 따라 가지고 how to think 문제인 것 같아요. 그래서 오히려 역으로 갖다가 역으로 활용하는 분들도 많은데 하여튼 이렇게 무엇을 먹느냐 그리고 어떤 생활을 하느냐 그리고 삶과 그 인생에 대해서 어떠한 태도를 가지고 어떻게 살아가느냐 이것이 그 심장 건강 상당히 중요한 요소들이라고 생각합니다.